ハレルヤ。 할렐루야. 産業宣教礼拝に来られた皆さんを歓迎し祝福いたします。 산업섬계에 오신 여러분을 축복합니다. 237選種族のためキリストを伝える皆さんは見張り人です。 237 전적을 위해 그리스도를 전하는 여러분은 파수꾼입니다. 永遠なレムナットを賛美します。 영원하신 여호와 찬양하겠습니다.私たちは永遠の光を持った誠の見張り人です。 우리는 영원한 빛을 가진 참된 파수꾼입니다. 共に永遠の光賛美しましょう。 함께 영원한 빛 찬양하겠습니다.
共に続けてあの空高く賛美しましょう。 나로부터 시작되리 찬양하겠습니다. 박수를 드리겠습니다. 日本の地は偶像に荒れ果てています。 일본 땅은 우상으로 가득합니다. 共に闇のとこに立って暗い現場にキリストの光を照らしましょう。 함께 어두운 현장에 서서 빛을 발합시다. そして私たちは残された切り株です。 우리는 남은 자 그루터기입니다. 最後に切り株賛美します。 함께 그루터기 찬양하겠습니다.
方が出てくるまで共に祈っていきたいと思います。 사회자나 오실 때까지 함께 기도하겠습니다. 어떻게 기도를 해야 될 것인가? 하나님이 우리에게 영역을 약속하는 오력입니다. 공중 권세 잡은 자를 이기는 힘입니다. 보좌의 능력으로 이기려고 합니다. 이 보좌의 능력은 시공간을 초월하는 것입니다. 전부 후만 응답이 옵니다. 이거 가지고 세계를 복음하는 천지 개벽되는 일이 벌어져요. 어떻게 우리가 이 세계 복음을 할 수 있습니까? 여호와의 신에 이만큼 감동된 자를 처음 봤다. 이 부분을 선교지에서 찾도록 만듭니다. 한 명이 이 능력을 체험하니까 10가지 기적으로 애굽을 무너뜨려요. 이제 남은 거는 뭐냐? 그리스도께서 주신 말씀이 각인돼요. 만약 여러분 통해서 힐링이 일어나면 사실은 전도 끝입니다. 선교지는 필수입니다. 기도는 영적 과학이다. 그런데 3단체는 완전히 지금 네피림 운동을 과학화시킵니다. 자, 그러면 어느 정도의 기도를 말하냐? 나를 보좌화해라. 내 안에 세 가지 뜰을 갖춘 모든 응답은 여기서부터 시작합니다. 하나님이 주신 7망대를 기도로, 7 여정을 기도로, 7 이정표를 기도로 만드는 겁니다. 성도님들에게 어디에 심어줘야 되느냐? 내 생명 속에 하나님의 형상을 회복하는, 내 영혼 속에 생기를 부어. 가장 중요한 것은 이 기도 속에서 내 안에 절대망대가 서는 교회를 보좌화해라. 이때 교회 안에 세 가지 뜰이 서는. 금요일 날에는 제대로 치유의 뜰을 열어. 의사가 뭐라고 하는지 따라 개인할 수 있어요. 개인에게 맞는 운동, 그리고 그게 맞는 음식, 호흡 개인합니다. 그 사람들이 기도에 힘을 얻고 치유되면 그게 성교입니다. 아이들의 뜰입니다. 아이들에게 뭘 개인화 시켜야 되죠? 달란트입니다. 그리고 주일날에는 반드시 세 가지 흐름, 이 세 가지 흐름을 확인하는 날이 주일입니다. 현장을 보좌하시고 현장에 세 가지 뜰을 세우고. 자, 그렇다면 답은 단 하나입니다. 오직 복음, 유일성 복음, 재창조 복음. 다시 여러분의 자리로 돌아가. 선교사의 현주소입니다. 내게 능력 주시는 자 안에서 내가 모든 것을 할 수 있느니라. 주께서 필요한 모든 것을 채우시며 여러분의 시민권은 하늘에 있습니다. 여러분은 왕같은 제사, 빛을 전달하는 선지자로 부르셨다. 마음에 새기면 역사는 시작될 겁니다. 모든 문제 해결자이신 예수 그리스도의 은혜, 하나님의 무한하신 사랑하신 성령님의 능력이 역사하시고 세계 살릴 모든 선교사님들 지금부터 영원까지 항상 함께 계실지어다. 아멘. こんにちは。私は福音宣教協会の大津慶三レムナントです。 안녕하세요. 저는 본구선비교교회 오츠 케이조 렘넌트입니다. 私のビジョンは大学で法律を学んで法律の世界におけるサミットレムナントとして世の中の権力者たちに福音を伝える伝道者となること。 저의 비전은 대학에서 법률을 배워 법학의 세계에서 서밋 렘넌트로서 세계 공력자들에게 복음을 증거하는 것입니다. また法律の知識を通して教会に奉仕できるような住職者となることです。 또한 법률의 지식을 통해서 교회에 헌신할 수 있는 중직자가 되는 것입니다. そのために777祈りや伝道キャンプを通した霊性訓練など 300% の準備をしている最中です。 일요일에 777 기도와 전도 캠프를 통해 영성 훈련 등 300%의 준비를 하고 있는 중입니다. 皆様、私が暗闇の現場を打ち砕き、レムナントの絶対櫓を築き、サミットレムナントとなれるようお祈りくだされば感謝です。 여러분, 제가 흑암의 현장을 깨고 렘넌트의 절대 만대를 세워서 서밋 렘넌트가 되도록 기도해 주시면 감사하겠습니다. それでは産業宣教メッセージのために西巻清隆長老が代表祈りをしてくださいます。 산업선교 예배를 위해 니시마키 기요타카 장로님이 대표로 기도해 주시겠습니다. konnichiwa。私はインマヌエル大阪教会に仕えている長老の西巻清隆です。
안녕하세요. 저는 임마누엘 오사카를 섬기고 있는 니시마키 키요타카 장로입니다. 私は癒しの商人として生かされて、医療、福祉の現場に用いられていることに本当に感謝します。 저는 치유의 증인으로 살아나 의료, 복지, 현장에 쓰임받고 있는 것에 감사합니다. 2375000種族に福音を伝える保育園が起こされ、癒しの証拠となる児童養護施設が起こされるために祈っています。 237 종종족에게 복음을 증거하는 보육원이 일어나 치유의 증거가 되는 아동 양호시설을 세우기 위해 기도하고 있습니다. 私のためにお祈りお願いします。 저를 위해 기도 부탁드립니다. 産業宣教礼拝のためにお祈りします。 산업선교예배를 위해 기도하겠습니다. すべて疲れた人、重荷を持っている人は私のところに来なさい。 수고하고 무거운 짐진 자들아 다 내게로 오라. 내가 너희를 쉬게 하리라. 私があなた方を休ませてあげます。 너희를 쉬게 하리라. アーメン。 아멘. 今この礼拝の時間に御言葉で働かれる父なる神様に感謝します。 지금 이 예배 시간에 말씀으로 역사하고 계시는 하나님께 감사합니다. 神様から離れてサタンの子供としてさまよい生きてきた私たちにイエス・キリストによって救いを与えてくださり感謝します。 하나님과 떨어져 사단의 자녀로 방황하며 살아왔던 우리들이 예수 그리스도를 인하여 구원받게 해주신 것을 감사드립니다. 神様の道からで私を超えて2375000種族に福音を伝える産業人伝道者である私たちを呼んでくださり感謝します。 하나님의 능력으로 나를 초월해 237 5총종조에게 복음을 증거하는 산업인 전도자인 우리를 불러주셔서 감사합니다. 今日大阪日本の現場で産業宣教の礼拝を捧げています。 오늘 오사카 일본의 현장에서 산업선교 예배를 드립니다. この礼拝を主が導いてくださり、この時間に共に礼拝を捧げる日本と全世界の産業人に御座の櫓が建てられる時間となりますように祈ります。 이 예배를 주가 인도해 주시고 이 시간 함께 예배를 드리는 일본과 전 세계의 산업인들이 보좌의 만대가 세워지는 시간이 되게 하여 주옵소서. 礼拝を捧げる全世界各現場に神の御国が望まれ、時空を超越する道からが働かれますように恵みを与えてください。 예배를 드리는 전 세계 각 경장에 하나님 나라가 임하고 시공간을 초월하는 하나님의 능력이 움직이는 시간이 되도록 은혜를 허락해 주옵소서. 産業宣教礼拝を通して語られる御言葉で私たち産業人が力を受け霊的サミットとして立たせてください。 산업선교 예배를 통해서 증거되는 말씀으로 산업인들이 힘을 얻고 영적 서밋으로 일어나게 하옵소서. 教会と現場を生かすために3つの庭を回復させてくださり、近代日時代を通してレムナントが癒されサミットとして立っていき、レムナント運動がさらに起こされていきますように働いてください。 교회와 현장을 살리기 위하여 셋들이 회복되고 금토일 시대를 통하여 렘넌트가 치유되고 서밋으로 일어나게 하여 해주세요. 렘넌트 운동이 더 일어나게 하옵소서. 神様の絶対主権の中で日本47都道府県に誠の福音を伝える教会が起こされる祝福を味わえるようにしてください。 하나님의 절대 주권 속에 일본 47도도府県에 참된 복음이 증거되는 교회가 일어나도록 축복하여 주옵소서. 日本の産業人とレムナントがただ唯一性再創造のシステムとなって日本福音化、世界福音化の主役として用いられるように導いてください。 일본 산업인들과 렘넌트가 오직 유일성 재창조의 시스템이 되어 일본 복음화, 세계 복음화의 주역되게 하옵소서. 今この時間、産業宣教礼拝の御言葉を語ってくださるリュウ・ガンス牧師先生に聖霊の満たしと5つの霊的力を注いで祝福してください。 지금 이 시간 산업선교예배 말씀을 주시는 류강수 목사님에게 성령의 충만함과 오력을 부어 주옵소서. この産業宣教礼拝の時間を主に委ね、すべてを導いてくださる主イエス・キリストの皆でお祈りいたします。 이 시간 산업선교예배를 주님께 맡깁니다. 모든 것을 인도해 주시는 예수 그리스도 이름으로 기도합니다. 아멘. 아멘.
産業宣教メッセージは全世界同時配信です。 산업선교예배는 전 세계 동시 생중계 중입니다. それでは世界福音化常任委員会総裁リュウ・ガンス牧師先生が産業宣教メッセージをしてくださいます。 세계복음화 상임위원회 존재 류광수 목사님 나오셔서 산업선교 메시지 주시겠습니다. 우리가 지금 그 전도의 새로운 시대를 열고 있습니다. 伝道の新しい時代を開いています。 다음 달에 우리 목사님이 줄 메시지입니다만은 출애굽에서 가나안 들어가는 것을 잘 살펴보셔야 돼요. 来月また牧先生方にまたすでにお話をしているんですが、出エジプトからカナンに入るメッセージをよく見ていただきたいと思います。 24 할 수 있는 지도자 12명이 준비된 거예요. 24時できる12人のまた指導者が用意されていました。 또 24 할 장소를 확인한 거예요. また24時できる場所をすでに確認していたということです。 그리고 들어간 겁니다. そうやってカナンに入国しました。 그때부터 하나님께서 요단을 가르시고요. 여리고를 무너뜨렸습니다. その時からヨルダンを渡り、そしてエリコを崩したのです。 아모리 전투에서 이 달과 이 태양이 멈추는 이런 일이 벌어졌습니다. またアモリとの戦いで月日が止まるような奇跡が行われました。 안악산지를 차지했습니다. そしてアナクの山地をも掌握したのです。 그걸 보고 25라고 합니다. それを指して25時だと言います。 들어가서는 영원한 복음을 전달한 겁니다. そしてカナンに入国した後は永遠の福音を伝えました。 그래서 이게 목사님들이 한 12군데를 정하시라니까요. そして牧先生方は12箇所の場所を決めていただきたいと思います。 키는 24입니다. その鍵は24時 내가 24 못하면 24 할 사람을 보내면 돼요. もしも自分自身が24時できなければ24時できる人を使わ 보낼 なければ 사람이 なりませ 없으면 ん。 24 하는 사람을 세우면 돼요. 24時できる人がいなければできる人を必ず立てるっていうことです。 그럼 그 사람에게 응답이 오기 때문에 역사가 나게 돼요. そうするとその立てられた人に答えられるので見働きが来るしかありません。 그래서 맨 마지막으로는 기도 24를 가르쳐야 된다. そこで一番最後には24時祈りを教えなければなりません。 그러면 본인도 살아나요. そうすると本人も生かされます。 옛날에 어떤 제약 회사를 하고 있는 장로님이 제게 질문을 했어요. 昔製薬会社のある長老からこのような質問を受けました。 내가 어떻게 하면 제약 회사 이걸 하면서 전도를 할 수 있겠냐? 私がどうしたらこの薬を営みながら伝道できますかっていうふうに言いました。 그 장로님 보고 얘기했습니다. でその長老にこのようにお話をしました。 지금은 법이 바뀌어서 좀 곤란할지 모르겠는데 그때 당시는 약국 70개를 세워. 今は法律が変わって分かりませんが、当時は薬局を70カ所建てなさいとお話ししました。そして各地域に 당신 제약회사 약도 팔려. そうするとあなたの製薬会社の薬も売ることができる。 약사 70명만 모집해. 薬剤師も70人募集することができる。 약국 만들어주면 돼. そうやって薬局だけをそうやって営めばよいっていうこと。 약국은 돈도 들지 않아. 제약회사 서로 갖다 주려니까. 薬局をそれくらいオープンするとみんなもういろんな会社から薬をそこで売りつけようとするので。 약국은 장식도 필요 없어. だから何も飾る必要もない薬局 그냥 に。 약 채려놓으면 장식이야 그게. だからもう場所があれば薬を入れておけばそれだけが薬局 그 です 몇 から。 프로는 주고 몇 프로는 성교를 내놔하면 될 거 で 아니야. 売上の何パーセントは選挙に、何パーセントは自分にっていうふうにやればよい。 야, 진짜 이 사람이 약국 몇 개를 했더라고요. でそうやって本当にその人はその薬局を開きました。 그런데 뭐 한 분은 시장통인데 하루에 1억치 팔린대 1억. ある時にある市場で1日の売り上げが1億っていうことになりました。 그래 약사가 뭐 함이 아니고 약사가 20명 있더라고요. で薬剤師はその一局の薬局に20人も雇ったっていうことであります。 물론 이제 대도시에 もちろん大都市のお話です。 왜 70 얘기하냐면요. 장로님들이나 기업을 제대로 하는 사람들은 이런 전도 운동을 생각해야 됩니다. 70っていう数字っていうのは長老や伝道運動されている本当の方々はそのようなことを考えていかなくてはなりません。 그러고요. 저 5천 종족은 한 달에 10,000원이면 살아요. で5000食の場合には 그렇죠? 1ヶ月に1万ウォンあれば生活できます。 한 달에 1ヶ月に。 70만 원만 주면 제자 70명 파송할 수 と 있어요. いうことは70万ウォンを送れば70人を弟子を育てることができるということで 그러면 す。 이런 축복을 다 놓치고 있죠. 私たちはこのような祝福をすべて逃 그 してい 사람들은 ます。 10,000원만 주면 한 달을 산다니까요. 1万ウォンで1ヶ月暮らせる。 오늘 이런 거 하지만 전도만 해. だからあなた方は他ではなく伝道だけやりなさ 내 い。 생활비 다 줄 테니까. 生活費を私たち全部出しますっていうことで。 그게 가이오가 식주인의 내용입니다. これがガイオがやった家主の役割です。전혀
사실은 어렵지 않습니다. 全く負担にかからない難しいことではありませ 지금쯤은 ん。 일본도 한번 생각해 보시고요. 그 변두리에 못 사는 사람 너무 많아요. 今だったら日本の皆さんも考えてほしいと思います。地方っていうのは本当に貧しい人もたくさんいます。 그래서 1년에 500만 원을 줬더니 축구단을 운영을 해요. で、後進国の場合なんですが、年間500万ウォンでサッカーチームができる 그리고 ということであります。 운영비, 감독, 월급 다 포함했는데도 1년에 500만 원입니다. 年間500万ウォンっていうのはそのサッカー団チームとそして監督から全ての人たちの給料を与えるっていうことであり 이런 ます。 나라가 꽉 찼어요. そういう後進国がたくさんあるっていうことです。 그 사람들 한 모아서 일본에서 축구 대회 하면 놀랄 거예요 아마. そういう国々を招いてまた日本でサッカー大会をやったらどうかなっていうふうにも思うくらいで 그 す。 사람들은 세계 게임에 나오지도 못해. 彼らは世界のまた大会リーグにも出すことができます。 그래서 지금 세계 237 나라 가운데 약 190군데 가량 축구대가 있어요. そこで237カ国の中190カ国にサッカーチームが入っています。 그만큼 이 붐이 일어나는 거죠. それくらいサッカーのブームが起きているっていうことです。 그래서 여러분들이 전도에 대한 이 24를 깨달아 버리면 다 되집니다. これは伝道の24時を悟るとき、すべてが創造的に考えられるということであります。 안 그러면 절대 열매 안 일어납니다. そうでなければ絶対に実は結ばれません。 열매가 안 나는 데는 안 돼. 그래 바울이 이걸 잘하는 거예요. 実が結ばれないということには仕方ありませんが、パウロは 이 よくそういう 바울이 ことを考えま 가면 した。 제일 먼저 게 뭐냐? 24할 사람을 세운 거예요. パウロが一番先にやったのは現場に行って24時できる人を探したということです。 그래 그걸로 끝나버린 거예요. でそれでおしまいであるからです。 루디아가 24 해버리니까 끝나버린 거예요. リディアも24時やった、それでおしまい 이 です。 브리스가 부부가 24를 하는데 뭐. プリスキラとアキラも24時やった、それでおしまいです。 이분들은 막 사업해가면서 彼らは自分の事業をやりながらやりました。 그러니 돈 벌어가지고 바울 다 갖다 주는 거예요. なので 선도하라고. お金も儲かるし、その支援は全部パウロのために使ったということです。 그런 게 세계복음화입니다. これらが世界福音化ということになります。 그렇다면 2, 3, 7, 5천 종족에 한 명이라도 우리가 연결이 돼야 될 거 아닙니까? だとすると237 5000食一人でも私たちはつながらなければならないというふうに思います。 미국 살고 있는 사람들은 더 하기 좋잖아요. アメリカ 다 の 열리가 場 있는 合 거죠. 237 5000一人招待みんなオープンされているわけです。 뭐 일본에도 해외 사람들 많아요. 日本にはたくさんの海外の方々が滞在しています。 요즘 우리 한국이 많아지고 있는 で 건데 韓国も多くの外国の方々が入ってきています。 이 말을 내가 한 개도 연결이 안 된다면은 하나님 주신 방향하고 안 맞잖아요. 私自身が237 5000一人と招待できるくらいでなければ神様との方向が定まっていないということになります。 아브라함에게 고통이 계속 왔어요. それはアブラハムに苦しみがいつまでも続いたということと同じです。 방향이 안 맞으니까. 方向性が合わなかった。 뭐 나중에 이제 깨달았죠 이게. もちろん後にはアブラハムは悟りました。 예수님께서도 그렇게 말씀하셨단 ではイ 말이에요. エス様もこのように語られました。 여기 조금 참고해야 될 게 있어요. ではこちらで参考にしていただきたいことがあります。序論です。1番、御言葉です。 하나님의 말씀은 좀 우리가 믿기 힘든 ではこの御言葉の中には私たちが信じられない、信じにくい部分があります。信じにくい部分があります。 이게 많아요. こういう部分がたくさんあります。 여기서 속는 겁니다. ここで騙されてしまいます。 일본에서 이번에 우리 랩넌 때 중요한 메시지 나갔는데 어떻게 보면 그게요. 나왔더니 너무 상관을 믿을 수 없는 부분이 많단 말이에요. では今回日本の大会で皆さんにメッセージをしましたが、なかなか私も信じられないっていう部分はあると思います。 아브라함에게 첫 번째 이야기를 했다니까요. アブラハムに一番最初から237 5000行きなさいっていうふうに言われました。 안 맞는 거예요. でも絶対自分とは合いませんでした。 어디를 가라 이것도 아니고 내가 네게 지시할 땅으로 가라. どこどこに示す住所もなく、ただ示す知恵行きなさいっていうふうに言われたのです。 어마어마한 축복 5가지를 얘기했지만 아브라함 자기하고 안 맞는 偉 거예요. 大なる5つの祝福を与えましたが、自分とは合いませんでした。 그래서 안 맞다고 생각한 거죠. だから合わないっていうふうに思っていたのです。 그래서 막 애굽으로 내려가고 막 자꾸 이런 짓을 하게 そこで 됩니다. エジプトに行ったり、全然いらないことをやっていました。 예수님께서도 딴 얘기하지 않고 보좌에 관한 하나님의 나라의 일을 계속 설명했는데 이게 안 맞단 말이에요. イエス様は他ではなく、御座の神の国のことについて伝えたが、みんなとは合いませんでした。 지금 현재 죽을 지경인데
모든 족속에게 가라. 今の状態死ぬほど苦しいのに全ての民に行きなさいって言われてしまったのです。 만민에게 가라. 万民に向かって行きなさ 땅끝까지 い。 가라. 死の果てにまで行 어떻게 きな 간단 さい。 말입니까? 全くどうやって行けばよいということなんでしょうか。 그래서 말이 안 되는 것처럼 보이지만요. しかし御言葉が全然話にならないように見えますが、2番 정확하게 성취된 겁니다. このように成就されました。 뭐가 正確に 말입니까? どういうことが正確に成就されたんでしょうか。 눈에 안 보이는 건데 정확하게 성취돼요. 目に見えない櫓旅程道しるべが正確に成就されました。 그래서 여러분은 하나만 하면 돼요. そこで皆さんは一つのことだけをやってください。 내가 어떻게 이것을 では私がどのようにこの成就される御言葉を 가장 먼저 기도로 누릴 수 있냐? 一番先に祈りで味わえるかっていうことです。 기도로 누리는데 では祈りで 이 味わっていくんです 기도가 が、 여러분에게 777 굉장한 힘이 되어야 돼요. この777が皆さんにとって一番大きな力にならなければなりません。 이 기도할 때 행복해야 돼요. そしてこの祈りが幸せでなければなりません。 그러면 이제 여러분이 이제 뭐가 되기 시작하는 거예요. そうすると何かが成り立っていきます。 이거 하는 게 너무 기뻐. なので喜びが湧いてきます。 자, 그러면 여러분 치유되기 시작하고 망대도 만들어졌고 이제 되기 시작하는 거예요. そうすると皆さん自身は癒され、櫓も建てられ、成立していきます。 이런 사람을 곳곳에 꽂아요. ではこういう人たち、24時できる人たちをところどころに置くのです。 렘넌트가 이 답을 가지고 있으면 가는 길마다 역사에 나시. そうするとレムナントは24時間永遠の答え、これを持っていけばどこにいても働き 지금은 전혀 걱정 안 해도 돼요. 今は全く心配する必要がありません。 여러분 자꾸 이게 틀린 말을 듣기 때문에 불안한 거예요. いらない言葉はたくさん耳に入れているので不安になってしまいます。 틀린 말이에요. 間違っている言葉です。 틀린 말을 자꾸 하니까 그거 들으니까 사람들이 재앙이 자꾸 임하는 間 거예요. 違っていることを受け入れてしまうから、そこにどんどん災いが起きてしまいます。では本論に行きます。 아브라함에게 얘기했습니다. アブラハムに言われました。 처음부터 이 말했어요. 漱石12章1から3、最初から2、3、7、5線伝えたのです。 처음부터 最初から。 내가 네게 지시할 땅으로 가라. 私があなたに示す地に行きなさい。 언약 따라가라 이거죠. 契約についていきなさいということです。 내가 네게 지시할 땅으로 가라. 私があなたに示す地。 그것도 뭐요? しかも、 네가 복의 근원이 될 것이야. あなたは祝福となる根源的祝福を与えたのです。 이거 해서 세계복음 하니까. なぜなら根源的な祝福でこそ世界福音ができるからです。 너로 말미암아 あなたによって、 대표적인 축복. あなたによって代表的祝福です。 네 씨로 말미암아 あなたの子孫によって 기념비적인 축복. 記念碑的祝福を指しました。 너로 능히 당할 자 없게 하리라. あなたに打ちはだかる者はいないと言われました。 불가항력입니다. 不可抗力 아무도 못 말려. 的な祝福です。誰も止められません。 이걸 안 믿었단 で、 말이에요. これを誰も信じませんでした。 그러니 어떤 일이 벌어지냐? では次にどんなことが起きたんでしょうか。 하나님은 한 번도 복음을 멈춘 적이 없어요. 神様は一度も福音を止めたことはありませんでした。 하나님은 말씀을 멈춘 적이 없어요. 계속 역사해요. 御言葉は一度もストップされたことなく続けて成就されました。 그러니 이런 일이 벌어져요. そこでこんなことが起きたのです。 노예로 가게 됩니다. 奴隷として言ってしまいました。 성취됐어요. 成就されたので、2、3、7、5 그럼 千언약 가진 사람 가지고 성취하는데 대부분 사람들은 노예로 고생을 하게 돼요. 契約を持った者によって成就されていますが、奴隷の中で持っていなかった人は苦労したのです。 어떤 경우도 하나님의 계획을 막을 수 없어요. どのようなことがあっても神様のまた計画は変えられません。 못 알아들으니까 포로로 理解できなかったものは捕虜となりました。 강대국을 데리고 와서 속국시킵니다. 今度は兄弟国から連れてきて属国にさせます。 결국 뭡니까? そして結局は 전 세계로 흩어버린 유랑민으로 世界中に流浪の民にさせてしまいます。 이렇게 해서 세계복음만은 성취된 겁니다. こうやって世界福音化は成就されていきました。 이걸 미리 알면 이 고생을 할 필요가 없는 거죠. あらかじめ知ることによってこのような苦労をする必要はありません。 그러고 예수님께서 직접 말씀하셨습니다. ではイエス様が直接語られた言葉であります。 부활하시자마자 ま 말씀하셨어요. た28章、復活されてすぐに言われた言葉です。 너희는 あなた方は
모든 족속에 가라. あらゆる世界中の民に 이게 어떻게 간단 ど 말입니까? うやって行けるってことなんでしょうか。 이게 중요한 거예요. これが重要です。 어떻게 갑니까? 모든 족속에 どうやって世界中に行くっていうことなんでしょうか。 갈 수 있어요. でも行くことができると言われました。その生き方です。天と地、 하늘과 땅의 모든 근세를 가지고 너와 함께하게 生 되었어요. き方は天と地、すべての権威を持ってあなたと共にいるっていうことです。 뭐로 갑니까? 何によって行くってことなんでしょうか。 기도로 가는 겁니다. 祈りによって行くっていうことです。 기도를 언제든지 할 수 있어요. いつでも祈りを見つけることができます。 그러면 두 번째 게 생겨요. そうすると2番目のことが起きていきます。 뭐가 말입니까? 何を何でしょうか。 제자 삼으라 했죠. 弟子にしなさいと言われました。 24 할 사람을 세워라. 24時できる人を立てるっていうことです。 그럼 끝나는 겁니다. それでおしまいです。 내가 너와 항상 함께하리라. 私はあなた方といつも共にいると言われました。 이게 25 영원입니다. いつもです。25永遠の祝福を指しています。 될 수밖에 없지. なるしかありません。 놓치면 안 돼요. 만민에게 가라. マルク16、万民に向かっていきなさい。 아니 만민에게 어떻게 こ 갑니까? の万民とはどうやって生きるんでしょうか。 성경에 마가복음 16장 읽어보면 나와요. マルク16章を読んでいきますと出てきます。 보좌에 앉은 주님이 너와 함께하고 있어요. 御座に座っておられる主があなたと共に。 요때 ではこの時、 병든 자에게 손을 얹은적 나으리라. 病んでいる者に手を置いて祈る時癒されると言われています。 그래서 우리 아키야마 목사님은 금요일날 치유 집회하는데 꾸준히 계속 하세요. で、秋山先生には休業の癒しのやり方をやるときにこれを立て続け持続することです。 바울은 요구했는데 축복을 받았어요. でパウロはこの癒しの働きを通して祝福を受けました。 사실은 바울이 치유 요구 몇 군데밖에 안 했어요. パウロは実際癒し何箇所しかやっていません。何箇所しか。 그걸로 끝낸 게 それ 아닙니다. で終わったわけではありません。 내 이름으로 그 귀신 쫓아내라. 私の名によって悪霊を追い出し、 이거 약속하셨다니까요. 約束された祝福です。 이게 뭐 연결되는 겁니다. でこれらが全部つながっていくということです。 특히 일본은 조건이 좋아요. 特に日本はとても良い条件です。 일본은 벌써 우리 어릴 때 벌써 일본은 전 세계에 소통됐어요. すでに私が子供の時から日本は世界中と疎通していた国であります。 미국에 들어가는데 비자 없이 그냥 들어와 하는 게 사실은 아시아에서는 일본밖에 없었습니다. アメリカに行くときに昔なんですが、もうノービザで行けた国は日本しかありませんでした。 우리나라는 이명박 대통령 때 됐죠. で、韓国はビザなしでアメリカに行ったのはイ・ビョンバク大統領の時に 거의 そうだった 모든 んで 나라는 す。 비자 안 줘요. そのほとんどの国々にそうやって入ることはできません。 그래서 난 처음에는 왜 일본만 줘 우리는 안 주지 이랬단 말이에요. で、最初どうして日本はそのままアメリカに行けるのに韓国はなぜビザが必要なんだろうと思いました。 그래서 약간 신경질 나서 물어봤더니 で、少しちょっと 왜 神経質 일본은 にな 우리는 っ 안 て 주냐 で、どうして日本は行けるんですが韓国はダメですかということを尋ねてみたんですが、 이유가 そ 있더라고요. こにも理由があったんです。 미국에 사는 국가들 민족들이 범죄율이 3% 이상 되면은 안 주는 거예요. 実際アメリカに来ている外国人の中で犯罪率 3% 以上になりますとビザは出ません。 일본은 3%가 안 돼. 日本は 3% 未満であるということで 우리 す。 한국 です。 범죄율 8%예요. でも韓国の場合 8% も犯罪率があるということでした。 그래 겨우겨우 저 이래가지고 이제 이명박 대통령 때 그랬죠. 비자 없이다 왔다 가는 거야. なのでイ・ミョンバク大統領が以前大統領の時にそのようにビザはなくなったということであります。 조건이 좋아요. で、日本は良い条件を持っています。 전 세계 고급 도시 가보면은 전 빌딩 속에요. 전부 일식당은 다 있어요. で、世界中のそういう町大都市に行きますと全部日本食は必ずあります。 요즘은 이제 한국 식당에 조금 들어가는데 옛날에는 된장 냄새 난다고 다 나가라 해가지고. で、最近は韓国の料理も世界中にあるものでもやっぱり味噌だとか匂いがするのであんまりなかったりはします。 거의 세계화돼 있습니다. で、これから日本は食事も世界化になっていま 그 す。 이런 게 놓치면 안 돼요. で、こういう部分を逃してはなりません。 아니 기도만 하면 되는데 皆 안 さん 하니까 は 그렇지. 祈るだけで全てができるようになっています。 기도는 시공간을 초월하는 힘이시. 祈りは軸を超越する24、25永遠 저는 です。 이 기도밖에 안 합니다. 私はこちらの祈りしかやっていません。御言葉成就の777です。 오면서도 계속 이 기도하죠. で、ここに来る際もこの777 현장에서 이건 확인하는 거고. 現場ではこの7の内容を確認するだけであります。
사도행전 1장 1절에서 8절. 使徒の働き1章1から8節です。 땅 끝까지 가라. 地の果てに至るまで 여기 굉장히 중요한 걸 얘기죠. 重要な内容を語られました。 요한이 물 세례 받은 것처럼 성령 세례 받게 될 거다. ヨハネがバプテスマを与えたかのようにあなた方は聖霊によって満たされるっていうことです。 성령 충만입니다. 聖霊の満たしについて語られました。 이거 받으면 권능을 받게 될 거예요. 聖霊に満たされるとき力を受けると言われています。 이걸 보고 300%. これを 300% だと言います。 이미 내 현장 다 준비됐어. すでに私と現場すべてが備えられている。これを信じていかなくてはなりません。 그리고 뭡니까? そして次にです。 뭘 가르치라고 이러니까요. 何かを教えるっていうことではありません。 정인이 되리라. 証人となります。 정인. 할 말 없죠? 정인. 証人です。 그래서 나는 우리 랩런트가 결혼하면 설교자 무조건 한 개 줍니다. 정인. で、私はレムナントたちが結婚するときにいつもメッセージの内容は証人になりなさい。 그것도 정인 되라가 아닙니다. 되리라. 証人になりなさいじゃなくなりま 그럼 すとなって 됐지. いま 난 す。 더 확신하고 되리라. 私は確信を持ってあなた方は証人となりますっていうふうに。 이 언약을 여러분이 굳게 딱 붙잡으셔야 됩니다. ではこの契約を固く握ってください。 그래서 여러분이 할 거는 이제 では皆様がすることです。結論です。 하나밖에 없습니다. 一つしかありません。 기도 24. 祈り24であります。 그냥 하면 돼요. ただただ祈るっていいことです。 랩런트는 아침, 점심, 저녁을 조금만 해도 24가 돼요. レムナントは朝昼夜その祈りの雑感が24時になります。 우리가 밥을 하루 종일 먹지 않잖아요. 아침 먹고, 점심 먹고, 저녁 먹고. 그러면 24 돼요. 私たちが一日に3食も一日に食べてるわけではなく朝昼夜と分けて食べています。24時です。 이러면 응답 25 와요. こうすると答え25になります。 그래서 여러분은 이제 세계 살리는 일이 벌어져. そこで皆さんは世界を生かすことになります。 세계 살리는 데는 내 힘으로 안 돼요. 世界を私の力ですることではありません。 영원입니다. この永遠の力です。 이 언약을 딱 붙잡는 この契約を固く握っていただきたいと思います。 어제 보니까 누가 좋은 책을 삶 오늘 망대 昨日素晴らしい本をご紹介していただき、3つの今日の櫓っていうタイトルで。 뭐 이름도 없고 이라 그냥 이렇게 줘서 안에 내용을 보니까 메시지가 다 정리돼 가지고 좋아요 보니까. 誰が整理したか名前を書いてありませんが、内容を見るとすごくメッセージが整理されています。 근데 이제 주님 재림오실 계속 해야 되니까 내가 얘기를 한 게 해드리겠습니다. ただこの祈りは主が再臨なさるまで続けなければならない祈りなので、一つ申し上げたいことがあります。 이래 좋은 자료가 계속 나가면 나중에 도용당해요. でこういう良い資料がたくさん出ると誰かに今度は盗まれたり真似されたりしてしまいます。 여기다가 원작 유광수 써야 돼요. なので作るときには原作流眼数 그다음에 편집 누가 했다. そして編集は誰かしたか、編集誰々 그리고 그 밑에 전화번호 안 있어야 돼요. で下に連絡先を入れた方が良いと思いま 그러면 す。 전 세계를 퍼져 나갈 때 혹시 조금 참고해야 될 게 있다 하면 전화도 해야 되고요. これが世界中にもしも出ていく資料であるなら、参考にしたいときには連絡がつながったりもします。 어떤 거는 수정해야 될 게 있다 하면 또 전화도 하고. またあるときにはこれを修正しなくてはならないというときも連絡を取ることができます。 누가 또 보고 뭐 더 알고 싶다 하면 전화도 また 해요. 誰かがもっと詳しく知りたいっていうときにも連絡が届けるように。 뭐 하다 말 것 같으면 이러면 돼요. 그러나 계속하려면 그렇게. 一回限りのものであるならこれで良いんですが、持続するためにはそういうふうに作った方がいいと思います。 이 남는 거는 이게 이제 작품입니다. やっぱり残るのは作品しかありません。 자, 우리 후대는 우리가 남긴 자료 가지고 세계복음하는. また私たちの子孫、子供たちを私たちが残したこの資料のもとに世界福音化をしていきます。 그래서 한국에서는 법적으로 다 등록을 하고 있습니다. 韓国では著作権のすべてのことを法律的にまた登録してやっています。 예, 그렇기 때문에 마음껏 세계복음하는 좋은 자료가 되길 바랍니다. で十分にもう世界福音化のための良い資料になることを祈っていきたいと思います。 자, 목사님들은
중지자분들은 무조건 마음에 딱 담으셔야 じゃ 됩니다. あ牧先生方、住職者の皆さん、とにかく心に留めていただきたいと思います。 한 지역을 내가 살린다. 一つの地域を私が生かすっていうこと。 적어도 목사님은 예수님이 하신 그대로 12지역은 살린다. 少なくても牧先生方はイエス様がされた通りに12地域はやるっていうこと。 장로님들은 나중에 큰 응답 받으면 70지역 살린다. そして長老の方々は大きく答えられ、70の地域を生かすっていうこ 그 と。 정도 응답 받을 수 있어요. その程度の答え皆さん十分に受けられると思います。 오늘 하루 종일 또 내일 귀중한 응답이 있기를 예수 그리스도 이름으로 축복합니다. 今日明日また貴重な答えに預かれるように願います。 기도하겠습니다. お祈りします。 모든 문제 해결자이신 예수 그리스도의 은혜와 すべての問題の解決者、主イエスキリストの恵み、 하나님의 영원하신 사랑하심 神様の永遠の愛と 성령님의 역사하심이 聖霊の御交わりとが 전 세계 살릴 새로 시작하는 주의 백성들 위해 世界を生かすため新しく始めようとする主の民の上に 지금부터 영원까지 今から常しえまで 항상 함께 계실지어다. いつも共にありますように。 아멘. アーメン。